สวัสดี คุณพ่อทาสีฮอดไสแล้วเนาะบัดนี้ ยังแง่นี่ ฮะ ยังบ่ได้ลงเสาอยู่บ่ โอ้ หาแปลงบ่เห็น หาแปลงบ่เห็น เออ เอาทาเสาโลด นำโลด ทาเสาแล้วก็ทารองพื้น อันทากันเปื้อนเลย ต่อกันเลย นี่ คุณพ่อก็กำลังเฮ็ดอยู่พี่น้อง ก็อยากได้งามปานใดก็เฮ็ดเอา ล่าสุดทุกท่านนี่ สีชมพู ปาดโธ่ สวยงาม ดูทุกท่าน คันเป็นไปได้โถส้วมสีชมพูนี่คือสิคักเนาะ แต่มันบ่มีขายแล้วสีชมพู มันมีแต่สีฟ้ากับสีขาว สีโอ๊กบ่เอิ้นนะ พ่นเอา พ่นสีเอา พ่นสีชมพูเอา ว่าเอาสีชมพูไปทาโถส้วมหรือบ่ฮะ คือสิถลอกเนาะ บัดยามล้างเนาะ เออ เอาส่ำนี้ละพี่น้องเอ้ย อย่าเอาเกินหมู่เกินพวกหลาย คุณพ่อก็กำลังลงตามร่องกรีดเสา ปกติไม่เคยทาสี คุณพ่อบอกเฮ็ดงานช่างอยู่ แต่ว่าบ่ได้เฮ็ดช่างสี ช่างสีนี่แยกต่างหากเด้เนาะ บ่ได้เฮ็ดเด้ ช่างสีนี่ต้องมีประสบการณ์ในจักหน่อยเด้พี่น้องเอ้ย เออ เฮ็ดแล้วเช็ดออก เออ เขาทาตัวนี้ มีการเช็ดออกนำตัวที่มันเกิน แล้วก็ค่อยทาสีน้ำตาลทับ สีน้ำตาล บัดนี้หม่องเสานี่ เออ โอเค ใช้ได้ น้ำตาลก็สิลงตามหลังบัดนี้ โอ้ พ่ออาบน้ำอยู่บ่นี่ อาบอยู่เนาะ โอ้ แล้วบัดนี้ตัวนี้ ต่อไปก็จะเป็นสีน้ำตาลขอบเสาทุกท่าน น้ำตาลก็เอาตัวนี้ก็ได้คุณพ่อเอ้ย เพราะว่าแปรงตัวนั้นมันหลวม ตัวอันเล็กตัวนี้มันน้อย มันบ่พอดีอะนะ เออ คุณพ่อเอาผ้าเช็ดๆ ลงเหล็กนะก็โอเคแล้วล่ะ ได้การ อยู่นี่เฮาสิทาจั่งใดนี่ วงกบประตูเฮาบ่ได้ทาเด้ ทาแต่เสานี่แหละ ลองเบิ่งพิจารณาเอาคุณพ่อ หรือว่าสิทาข้างนี่นำบ่ หรือใด ถ้าทาข้างนี่นำ เฮาก็บ่ต้องหยังคิดหยังหลาย ทาไปมันก็โอเคเลย ทาข้างนี่ก็ได้พ่อเอ้ย หม่องนี้เอาไว้โชว์นะ ให้ฮู้ว่าเป็นวงกบนะ นะ ดูคุณพ่อจะทาสวยไหม พ่อได้เป็นช่างสีอยู่บ่น้อบัดนี้ โอ้ สบายเลยบ่ โอ้ ที่ของพี่อยู่แล้วนะ ช่างสียังคือเลอะเทอะเลย ว่าครับเนาะ เจ้ามีแปรงเก่าอยู่บ่ แปรง แปรงทาสี โอ้ย มีมันก็ลุยมันบ่ได้ใส่แป้ง แป้งอันนี้ แป้งแบบนี้ แป้งปัดแล้ว ติดหรือว่ามันติด ติดไม่เบิด เอาไว้ใส่เป็น ได้คุณพ่อนิ่งอยู่บ่ กั้นหายใจนำเลย อย่าหายใจ แล้วผมทามุมนี้นะ ผมบ่ได้หายใจเลยเด้ กั้นหายใจเลย นี่มันตกที่ดินเรา ปากกระดุง 10 ปี สีตัวนี้มันสิได้สามเทื่อที่สอง สามสอง ฮอดข้างล่างพุ้นเลยคุณพ่อ ฮอดใต้บ่ แม่น ฮอดใต้พุ้นเลย ส้นขี้ดินคึกเลย ทาสียาวไปพุ้นเลยบัดนี้ กันเปื้อนเลยทีเดียวเลย เริ่มดูดีแล้ว เริ่มคือจั่งเสาแล้วบัดนี้ เสียดายเสาเฮาน้อยพุ้นเนาะ ไปซิดมือน่ะได้อยู่ ได้อยู่นะ เอาได้ครับ